बेहद की परम महाशांति सभी को कोटि कोटि वंदन। बेहद की आत्माओं को बहुत बहुत धन्यवाद। तो आज हमारा जो टॉपिक था कि मुझे किसी ने क्वेश्चन पूछा था कि अगर हम कैंसर के आखिरी स्टेज में हैं तो हमें क्या करना चाहिए। देखिए उसके लिए ही मैं कहना चाहूँगा कि जो भी व्यक्ति जो भी कोई डिसीज से उसको पता है कि अब मेरा आखिरी समय चल रहा है, तो सर्वप्रथम उसको यही समझना चाहिए कि अब धरती लोक से के सभी मनुष्य से अपना कनेक्शन काटे, अटैचमेंट को ख़त्म करे, क्योंकि जो जाने वाला है उसका किसी से कोई रिश्ता नहीं होता है ना। ये बंधन, मोह के बंधन, अटैचमेंट, मोह माया, काम क्रोध लोभ मोह अहंकार, ये सब कुछ खत्म हो करने का समय आ चुका है। बहुत गहरी बात बता रहा हूँ आपको। तो ऐसे व्यक्ति जिसको ये पता चल चुका है कि अब मेरे पास समय नहीं है, लेकिन उससे भी गहरी बात आप समझ लो कि अब जिस प्रकार से अगर आपके पास समय नहीं है और आपके सूक्ष्म शरीर की ये हालत है, ठीक है ना, तो अभी आपको बहुत पुरुषार्थ करना चाहिए, एकांत में चले जाना चाहिए, दिन रात परमात्मा से पावर लेके अपने सूक्ष्म शरीर को चार्ज करना चाहिए। हो सकता है इस के दौरान आप क्योर भी हो जाए, ठीक भी हो जाए, किसी का कोई पता नहीं है, है ना। कई बार हमें हमने कई ऐसी न्यूज़ सुने हुए हैं, ऐसा नहीं है ज्ञानियों के साथ होता है, अज्ञानियों के भी साथ ऐसा होता है कि कैंसर डिटेक्ट हो जाता है फिर वो चला भी जाता है, ऐसा जरूरी तो नहीं। खैर अगर हमें ये पता चल भी जाता है तो हमें खूब पुरुषार्थ करना चाहिए, खूब योग लगाना चाहिए परमात्मा से दिन रात। और ये भी एक संकल्प कर देना चाहिए कि जब तक मैं पूरा क्योर ना हो जाऊं तब तब तक मैंने रिबॉर्न तो होना ही नहीं है। एक बहुत बड़ी बात बता रहा हूं आपको, चाहे शरीर छोड़ने के बाद भी सूक्ष्म शरीर के मेहनत करनी पड़े, लेकिन मैंने मैंने नया शरीर धारण नहीं करना है, खूब पुरुषार्थ करना है। चाहे मैं धरती लोक में रहूं, अगर मेरी आत्मा की अवस्था अच्छी रही तो जन लोक से ऊपर मैं चला जाऊं, भूलोक, भूगर्भलोक, स्वलोक, ऊपर से और ऊपर जितना हायर डायमेंशन में पहुंच सकूं वहां पहुंचना चाहिए उसे। एटलीस्ट संकल्प तो करना चाहिए, अपने सूक्ष्म शरीर की सभी बीमारियों को खत्म करके यहाँ से जाना चाहिए, नहीं तो फिर से उस बीमारियों के साथ फिर जन्म लेना पड़ेगा, भुगतना तो पड़ेगा, ये तो पक्की बात है। ठीक है, बस ऑप्शन यही है कि हिम्मत से काम लें, हम अपने मन, बुद्धि और संस्कारों को तीनों को बदल लें, अपने आत्मज्ञान से और अपनी हिम्मत से, अपने संकल्प शक्ति का उपयोग करके हम उसको, हम अपने आप को, अपने मन को ऐसा बदल दें कि अब हम जाने वाले हैं, हमारा किससे कोई रिश्ता नहीं है, और अपने सूक्ष्म शरीर को खूब चार्ज करें, अपने कारण शरीर को खूब चार्ज करें, है ना, यहाँ से क्योर होके जाएं धरती लोक से। मान लो इतना समय भी नहीं बचा, आखिर समय में आपको ज्ञान मिला, कुछ महीनों के लिए आत्मज्ञान हुआ, आपने कभी ज्ञान ही नहीं सुना, पूरी जिंदगी खा पी के मस्त रहे, कभी सोचा नहीं कि ऐसा भी हो सकता है, और ऐसा होता है मान लीजिए, तो आप अंतिम समय में भी अगर आपको ये आत्मज्ञान हो, मृत्यु से पहले भी अगर ये वीडियो उस समय भी कोई देख ले, तो नए जन्म के बीच में और मृत्यु के बाद का जो समय है उसमें आत्मा बहुत पुरुषार्थ कर सकती है। मैनी मास्टर और मैनी लाइफ एक बुक है क्रिश्चियन वाली डॉक्टर की, तो उसके अंदर भी बताया था कि रीबॉर्न की बात की गई थी कि आत्मा जब तक नया जन्म नहीं लेती तब तक, जब तक वो नया जन्म नहीं लेती तब तक वो अपने लाइट को प्राप्त करती है, मतलब उन्होंने अपनी लैंग्वेज में लिखा होगा, परंतु ज्ञान ये कहता है कि कितना भी समय लगे पर क्योर होके जन्म अगर लेना है तो उस इस हिसाब से लेना है, नहीं तो हमारा ज्ञानियों का तो लक्ष्य ही है बेहद की दुनिया में जाना, ये मृत्यु लोक में कौन दोबारा आना चाहेगा, यहाँ कौन सा सुख है, कोई सुख नहीं है, ये कहने वाली बात है। अब कोरोना जैसे फैल चुका है तो कौन दोबारा जन्म लेगा बताओ, सब लोग कहेंगे ये कोरोना खत्म हो तब जाने का संकल्प करें, है ना, फिर दोबारा जन्म ले, क्योंकि अभी धरती पे कोई ठिकाना नहीं है, जिस सुख को ढूंढते हुए मनुष्य बने थे जन्म लिया, अब कौन आएगा दोबारा यहाँ पे। देखो ज्ञानी महाज्ञानी तो वो तो परम ज्ञानी, वो तो जान चुके हैं कि ये तो वैसे भी इस दुनिया में कोई सुख नहीं है,
सुख है पर मात्र 100 में से 1% है ना। स्थूल दुनिया फालतू है ये तो सबको पता है, पर हमारी बुद्धि क्यों नहीं छोड़ती, अटैचमेंट क्यों नहीं छोड़ती? तो मृत्यु से पहले वैर द्वेष वासना छोड़ देनी चाहिए। तो जितनी जल्दी हम ये सब चीजों से बाहर निकले, अपनी माया से बाहर निकलना है, बुद्धि की जो भ्रमित अवस्था है उससे बाहर निकलना है ना। अपने सूक्ष्म शरीर को चार्ज करना है, कारण शरीर को चार्ज करना है, महाकारण शरीर को चार्ज करना है, पूरा ज्ञान अंतरात्मा में उतारना है मृत्यु से पहले हर आत्मा को, चाहे वो स्वस्थ जाए तो भी और अस्वस्थ जाए तो भी, कोई भी रोग से जाए, कैसे भी जाए, जैसे भी जाना है जाए, ना जाना है कुछ भी करे, लेकिन ज्ञान मृत्यु से पहले 100% पूरा होना चाहिए, है ना। जो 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 किताब गरुड़ पुराण मृत्यु के बाद इंसान पढ़ता है, उसको पढ़वाता है, सुनवाता है, वो मृत्यु से पहले पढ़ लेना चाहिए, लेकिन आंखें खोल के, कान खोल के सुन ले, पढ़ ले, उस किताबों को पढ़ ले। ये कोई फालतू का ज्ञान नहीं था जो भारत के शास्त्रों में बताया गया, सनातन धर्म का ज्ञान कोई फालतू नहीं है। इसको जब रियलाइज होता है तब तक बहुत लेट हो जाता है, इसलिए विश्वास करिए जो बात बताई गई है बहुत गहरी बातें हैं। आप देखो आज कितने बच्चे नए पैदा हुए हॉस्पिटलों में, जन्म होते ही कितने दिनों तक हॉस्पिटलों में पड़े रहते हैं बेचारे, कितना उनको किसी के दिल में छेद है, किसी को कुछ है, किसी को सर्जरी करनी पड़ती है। क्यों? क्योंकि जो सफरिंग बाकी थी, जो कर्म का बंधन बाकी था, वो उनको पूरा करना था। अब उनकी माँ उनके लिए पूरा करे आने वाले बच्चे के लिए, जैसे बापूजी ने बताया। ओवरऑल बात यही है कि पूरी ऑलमाइटी अथॉरिटी का पूरा ज्ञान ले ले, अपनी जान तो क्या बचे, शरीर बचे ना बचे, आत्मा को वो रियलाइजेशन हो जाए तो आने वाले कई जन्म उसके सही हो जाएंगे। हमारे गुजराती में बोलते हैं कि अंतिम समय जब चलता हूं उसको बोलते हैं भाई अगला भव सुधार ले, है ना, आने वाले जन्मों को सुधार ले। कृष्ण ने भी अर्जुन को कहा था अगले जन्म को देख के अपने कर्म करो, इस जन्म के तो हो चुके तो अगले जन्म के बारे में सोचो। खैर वो तो टाइम था कि भाई धरती पे अभी और समय है तो जन्म ले सकते हैं, अच्छे कर्म लोगों से, अच्छे लोगों से बांधे तो उनके घर पैदा हो सकते हैं, लेकिन अब तो वो समय भी नहीं है, अच्छा समय भी नहीं है, पृथ्वी पर अच्छे लोग भी नहीं है, किससे कर्म बांधेंगे, किसके घर जन्म लेने जाएंगे, अब तो कोई समय नहीं है। तो खैर अब तो वाइंड अप का समय है, तो ये हमारा पूरा हुआ आज का बेहद का ज्ञान के बाद। बेहद की परम महाशांति, बेहद की परम महाशांति, बेहद की परम महाशांति। धन्यवाद, बहुत धन्यवाद, परम शांति। परम शांति। बेहद आत्मिक परिवार मंदिर की बेहद परम परम महाशांति। ई रोजु अनंत भाई कैंसर पेशेंट का स्थिति फोर्थ स्टेज लो उन्नप्पुडु वालु चेयाल्सिन पुरुषार्थम एंटी अने टॉपिक गुरिंची इप्पटि वरकु हिंदी वीडियो लो चेप्पारु, दानिकि इप्पुडु तेलुगु अनुवादं विनंडी। ఏ వ్యక్తికైనా సరే, ఏ రోగంతోటైనా పీడించబడుతున్నా సరే, క్యాన్సర్ కానివ్వండి, మరొకటి కానివ్వండి, వారు అంతిమ గడియల్లో ఉన్నాము అనిపిస్తున్నప్పుడు వాళ్ళు చేయాల్సిన సంకల్పం పురుషార్థం ఒక్కటే ఒక్కటి, భూమిపైన సమస్త బంధనాలను వాళ్ళు కట్ చేసుకోవాలి. బంధుమిత్ర సపరివారంలో కూడా వారితోటి భావాతీతంగా ఉంటూ సంబంధ బాంధవ్యాలను బుద్ధితోటి కట్ చేసుకుంటూ ఉండాలి. ఎందుకంటే ఈ ప్రపంచం నుండి వెళ్ళిపోయేటువంటి సమయం ఆసన్నమైంది. ఇలాంటి వాళ్ళకి ఈ ప్రపంచంతో ఇంకేంటి సంబంధం, ఏ యొక్క రిష్టా అనేది ఉండదు కదా. హా భలే మోహము ఉంటే మనసు లాగుతూ ఉంటుంది, బుద్ధి లాగుతూ ఉంటుంది, ప్రాణం పైకి పోనే పోదు. కానీ ఎవరైతే జ్ఞాని ఉంటారో వారు మోహ మాయ
కామక్రోధ లోభ అహంకార అన్నిటినీ కూడా కతం చేసుకునే సమయం వచ్చింది అని అనుకుంటూ ఉంటారు. ఏదైతే మరి ఇప్పుడు సూక్ష్మ శరీరం యొక్క స్థితి కూడా రోగగ్రస్తంగా ఉంటే కొంచెం దీని గురించి లోతుగా ఆలోచించి వాటి లోపల ఉన్నటువంటి రోగాన్ని సమాప్తి చేసుకునేటకు పురుషార్థం చేయాలి. ఏదైతే నేను ఈ యొక్క భూమి మీద ఎక్కువ కాలం ఉండేది లేదు అని మీకు తెలిసినప్పుడు మిగిలినటువంటి సమయాన్ని పరమాత్మ చింతనలో గడపాలి అనుకోండి. రాత్రి బవళ్ళు పరమాత్మతోటి కనెక్షన్ పెట్టుకొని పవర్ని తీసుకుంటూ మీ సూక్ష్మ శరీరాన్ని ఛార్జ్ చేసుకోండి. వికర్మలు వినాశనం అవుతాయి. అప్పుడు మీరు ఈ రోగం నుండి కూడా విముక్తి పొందుతారు. రోగం కూడా నయం కావచ్చు. మీ మానసిక స్థితి మెరుగవ్వచ్చు. ఉపశమనం కూడా కలగవచ్చు. ఇది కేవలం జ్ఞానులకే జరుగుతుంది అని కాదు, అజ్ఞాని ఆత్మలకైనా భక్తులకైనా కూడా మీరు ఈ విధంగా పురుషార్థం చేస్తే ఈ స్టేజ్ని మీరు పొందగలుగుతారు. చాలా పురుషార్థం చెయ్యండి. రాత్రి బవళ్ళు సంకల్పం చెయ్యండి. రోగ నిరోధక శక్తి పెంచుకుంటూ మానసిక శక్తిని పెంచుకుంటూ తమ యొక్క రోగం నుండి విముక్తి కావాలి అని. మీరు మరలా ఇక పునర్జన్మ తీసుకోవాలి అనేటువంటి ఆలోచన లేకుండా ఉంచుకోండి. ఎందుకంటే ఆత్మ శరీరం వదిలేసిన తర్వాత కూడా సూక్ష్మ శరీరంతో కూడా చాలా కష్టపడాల్సి వస్తూ ఉంటుంది. దాని లోపలే ఇంకా ఈ యొక్క అనారోగ్యానికి సంబంధించినటువంటి ఖాతా ఉంటే మరలా జన్మ తీసుకొని రోగగ్రస్తంగానే ఉండటం జరుగుతుంది. అప్పుడు ఇంకా కష్టపడాలి. మరి కొత్త శరీరాన్ని ధరించాలి అంటే మీరు ఇప్పుడు మీ ఆత్మిక స్టేజ్ని చక్కగా తయారు చేసుకోవాలి. మీ వికర్మల్ని వినాశనం చేసుకోవాలి. అంతేకాకుండా శరీరం వదిలిన తర్వాత మీరు హయ్యర్ డైమెన్షన్లోకి అనగా స్వర్గలోకాన్ని కూడా దాటి మహర్లోకం, జనలోకం, తపలోకం వెళ్ళాలి. వైకుంఠానికి వెళ్ళాలి, పరమపదాన్ని పొందాలి అనుకున్నప్పుడు దాన్ని తగ్గ పురుషార్థము చేయాలి. సూక్ష్మ శరీరంలోని రోగాలన్నింటినీ కూడా కతం చేసుకుని మీరు పైకి వెళ్ళాలి. ఎందుకంటే ఏ రోగమైనా సరే ముందు సూక్ష్మ శరీరంలోకి వచ్చిన తర్వాతే చాలా కాలం తర్వాత స్థూల శరీరంలోకి కనపడుతుంది అని ఆధ్యాత్మికంగా చెప్తూ ఉంటారు. అందుకనే ఈనాటి డాక్టర్స్ కూడా కొన్ని రోగాలు రావడానికి ముందే 6 నెలలు చెకింగ్ తోటి, మిషనరీ తోటి కనిపెడుతూ ఉన్నారు. ఇప్పుడు మీరు ఈ సూక్ష్మ శరీరాన్ని క్లీన్ చేసుకోకుండా పైకి వెళ్ళి మరలా అదే రోగంతో జన్మ తీసుకోవాల్సి వస్తూ ఉంటుందనుకోండి, అప్పుడు ఎలా ఉంటుంది? ఎందుకంటే అనుభవించాల్సిందే ఎవరైనా మరలా. అయినప్పటికీ కూడా మీకు ఇప్పుడు ధైర్యంగా ఉండండి. మన బుద్ధి సంస్కారాన్ని పరివర్తన చేసుకొని సూక్ష్మ శరీరాన్ని క్లీన్ చేసుకుంటే ఇక మరల జన్మ లేకుండా పురుషార్థము చేయవచ్చు. ఆత్మజ్ఞానంతో తమ సంకల్ప శక్తిని ఉపయోగించుకోండి. మనం వెళ్ళిపోయే వాళ్ళమే, ఇక్కడ కర్మల ఖాతాను సమాప్తి చేసుకోవాలి అని మనసుకును చెప్పుకోండి. మనసుకు అర్థం చేయించండి. మీ సూక్ష్మ శరీరాన్ని పూర్తిగా ఛార్జ్ చేసుకోండి. కారణ శరీరాన్ని కూడా పూర్తిగా ఛార్జ్ చేసుకోండి. భూమి పైనుండి వెళ్ళిపోవాలి. ఇప్పుడు నాకు ఇది లాస్ట్ చర్మ సమయము, చర్మదశ అంతిమ సమయం కనుక మీకు జ్ఞానం లభించింది అనుకోండి, అది ఆత్మజ్ఞానం లభించింది అనుకోండి, దానితోటి మీరు ముందుకు వెళ్ళగలుగుతూ ఉంటారు. అయినా ఇప్పటి వరకు జీవితాంతం తిన్నారు, తాగారు, మస్తు మస్తుగా ఉన్నారు. ఇప్పుడు చేసేటువంటి వికర్మలకి
అనుభవించాల్సిన సమయం వచ్చింది అనుకొని వీటిని ఇప్పుడే కతం చేసుకోవాలి అని పురుషార్థం చేయండి. మీరు మీకు ఎలాంటి పరిస్థితిని ఎదుర్కోవటానికైనా సరే జ్ఞానము అనేది మనోబలాన్ని ఆత్మబలాన్ని ఇస్తూ ఉంటుంది. ఇలా గనక మీరు ఆత్మబలంతో మనోబలంతో ఉంటే పురుషార్థం చేయగలుగుతారు. ఎవరైనా సరే మృత్యువుకు ముందు ఈ వీడియో చూసినప్పుడు చాలా పురుషార్థం చేయగలుగుతూ ఉంటారు. మెనీ మాస్టర్స్ మెనీ లైఫ్ అనే పుస్తకం ఒకటి ఉన్నది, అది ఇంగ్లీష్లో. అంటే చాలామంది మాస్టర్సు వారి యొక్క పురుషార్థం యొక్క స్థితిగతుల గురించి, చనిపోయిన తర్వాత కూడా ఎలా ఉంటుంది, మళ్ళా రీబర్న్ ఎలాగా, పునర్జన్మ ఎలాగా అనేటువంటి టాపిక్ గురించి కొంతమంది యొక్క అనుభవాలు అభిప్రాయాలు ఆ పుస్తకంలో రాశారు. దీని గురించి జ్యోతి ప్రకాష్ భయ్య కూడా చక్కగా ఒక వీడియో చేశారు. అది తెలుగులో కూడా బాపూజీ దసరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో అప్లోడ్ చేయటం జరిగింది. దాని గురించి ఒకసారి మీరు చూడండి. మనుష్యాత్మ ఎప్పటి వరకు మరలా జన్మ తీసుకోదో అప్పటి వరకు తన స్టేజ్ని ఎలా ఉంటుందో అనే విషయాన్ని ఇంగ్లీష్ భాషలో వీళ్ళు చెప్పారు. ఇది మనం తెలుగులో చేసుకున్నాము. మీరు శరీరం వదిలేసిన తర్వాత ఎంతకాలమన్నా పట్టనీయండి. వారి యొక్క లెక్క అనుసారంగానే మళ్ళా పునర్జన్మ అనేది జరుగుతూ ఉంటుంది. బేహదు పిల్లలు అయితే బేహదు ప్రపంచంలోకి వెళ్లాలనే సంకల్పం చేస్తూ ఉన్నారు, కనుక మరలా ఇక్కడకు రావటానికి ఇష్టపడరు. వీళ్లే కాకుండా ప్రపంచంలో కొద్దో గొప్ప జ్ఞానం తెలిసిన వాళ్ళు కూడా ఎవరు ఇక్కడికి రావాలనుకోవటం లేదు. ఇలాంటి పరిస్థితుల్లో ఇక్కడ ఏముంది సుఖం? ఉన్న సుఖశాంతులు కూడా ఈ కరోనా లాంటి రోగం విలయతాండవం చేస్తూ ఉన్నప్పుడు ఆ 1% కూడా కనుమరుగైపోయింది. ఇలాంటి పరిస్థితుల్లో చనిపోయిన వాళ్ళు మరలా జన్మ తీసుకుంటారా, తీసుకోవాలనుకుంటారా ఆలోచించండి. కరోనా కతం అయిన తర్వాత చనిపోవాలని సంకల్పం చేస్తూ ఉంటారు. మీరైతే జ్ఞాని, మహాజ్ఞాని, పరమ జ్ఞాని కనుక ఈ ప్రపంచంలో సుఖం లేదు అని తెలుసుకున్నారు. ఈ అల్పకాలిక సుఖ ప్రపంచంలో నుండి, అనగా ఈ స్థూల ప్రపంచంలో నుండి బయటికి వెళ్ళిపోవాలి అని సంకల్పం పురుషార్థం చేస్తూ ఉన్నారు. ఈ యొక్క స్థూల ప్రపంచం ఫాల్తూగా దేనికి పనికి రాంది అని అందరికి అర్థమైపోయింది. అటాచ్మెంట్ ఎందుకు ఇప్పుడు దీని మీద? అందుకని ముందే మీరు విషయ వాసనలు వదిలిపెట్టండి. ఎంత త్వరగా విషయ వికారాల నుండి బయటపడతారో అంతగా మీ బుద్ధి భ్రమించటం ఆగిపోతుంది. ఈ యొక్క జ్ఞాన యోగాలతోటి సూక్ష్మ శరీరాన్ని ఛార్జ్ చేసుకోగలుగుతారు. కారణ శరీరం కూడా ఛార్జ్ అవుతుంది. ఎందుకు అంటే జన్మకు కారణాలు కారణ శరీరంలో ఉంటాయి అని బాపూజీ చెప్పారు. ఇక జన్మ లేకుండా ఉండాలి అంటే కారణ శరీరంలో ఏ యొక్క కారణాలు అనేవి లేకుండా క్లీన్ చేసుకోవాలి. పూర్తిగా బాపూజీ చెప్పేటువంటి జ్ఞానాన్ని మీ అంతరాత్మలోకి నింపుకోండి, అంతరాత్మలో దించుకోండి. అనారోగ్యం ఉన్న వాళ్ళైనా సరే, ఆరోగ్యంగా ఉన్న వాళ్ళైనా సరే, ఎవరైనా సరే ఎలాగైనా వెళ్ళిపోవాల్సిందే కనుక మృత్యు కంటే మనం సంపూర్ణ జ్ఞానిగా కావాలి అని అనుకోండి. దీనికి సంబంధించినటువంటి అన్ని వినండి, చదవండి, అర్థం చేసుకోండి. చెవులు రిక్కరించుకొని వినండి ఈ యొక్క బాపూజీ వీడియోలను. ఇదేమి ఫాల్స్ నాలెడ్జ్ కాదు, భారతీయ సనాతన జ్ఞానం,
దీన్ని మీరు రియలైజేషన్ చేసుకున్నప్పటికీ ఆలస్యమైపోతూ ఉంటుంది. కనుక ఎప్పుడో విన్నాంలే, ఎప్పుడో చూద్దాంలే, సమయం వచ్చినప్పుడు అంటే ఇంకా సమయమే లేదు ఎవరికి. ఇప్పుడు చెప్పిన విషయాల గురించి బాగా ఆలోచించి దీనిపైన నమ్మకం పెట్టుకోండి, దీన్ని విశ్వసించండి. ఈ రోజుల్లో చూడండి, పుట్టడంతో హార్ట్లో బ్లాకేజెస్, షుగరు, థైరాయిడు, ఇక అర్థం లేని కొత్త రోగాలతోటే పుడుతూ ఉన్నారు. పుట్టిన వెంటనే వాళ్ళు ఎన్ని రోజులు హాస్పిటల్లో, ఐసీయూలో, బేబీ కేర్లో ఉంటూ ఉన్నారు. ఇవన్నీ ఎందుకు జరుగుతూ ఉన్నాయి? పుట్టడంతో ఎందుకు వీళ్ళు ఇంత సఫర్ అవ్వాలి అంటే ఇది కర్మ బంధనాలే. వీళ్ళు చనిపోయిన తర్వాత కూడా ఈ బంధనాలు ఇంకా ఉంటూనే ఉంటాయి కదా. పూర్వ జన్మ ఈ కర్మల ఖాతాలు వెంట తీసుకొని వస్తూ ఉంటారు. అందుకే ఉన్నటువంటి వాటిని అనుభవించుటకు మరలా జన్మ తీసుకుంటూ ఉన్నారు. అయితే ఇక రాబోయే పిల్లల గురించి కూడా బాపూజీ చాలా చెప్పారు. దీనికి చాలా ప్రూఫ్స్ కూడా బయట ప్రపంచంలో ఉన్నాయి. వాటి గురించి ఇప్పుడు మనం ప్రస్తావించటం, చర్చించటం అనవసరము. మీకు అన్నీ బాపూజీ అన్నీ చెప్పేశారు. కనుక మేము చెప్పేది ఏమిటంటే, ఆల్మైటీ అథారిటీ యొక్క పూర్తి జ్ఞానాన్ని మీరు తీసుకోండి. ఆత్మకి ఇవన్నీ రియలైజేషన్ కావాలి. శరీరం ఉన్నా లేకపోయినా సరే పూర్తి జ్ఞానాన్ని ధారణ చేసి మనం చేరుకోవాల్సిన గమ్యానికి చేరుకోవాలి. అంతిమ సమయం వచ్చినప్పుడు ఎవరైనా సరే లౌకికంలో కూడా కొద్దిగా రాబోయే జన్మ గురించి ఆలోచించు, ఏదైనా దాన ధర్మాలు చేయి అంటూ ఉంటారు. ఇదే విషయాన్ని కృష్ణుడు కూడా గీతలో చెప్పాడు, రాబోయే జన్మ పైన దృష్టి పెట్టుకొని కర్మ చెయ్యి అని. అంటే ఒక అర్జునుడికే కాదు, ప్రతి ఒక్క మానవుడికి ఇది ఇచ్చినటువంటి సందేశం, మానవాళి ధారణ చేయాల్సినటువంటి సందేశం. కనుక దీనిపైన ధ్యాస పెట్టండి. ఆ గీతా జ్ఞానం కూడా 5000 సంవత్సరాల పూర్వమే కదా చెప్పింది. ఇక 5000 సంవత్సరాల పూర్వం కూడా జన్మ తీసుకున్నటువంటి టైము వేరుగా ఉండేది. జన్మలున్నాయి ఎక్కడి నుంచి కూడా, అనేక జన్మలు తీసుకున్నారు. కానీ ఇప్పుడు ఆల్మైటీ అథారిటీ బాపు భూమి మీదకి వచ్చి ఈ యొక్క మృత్యు లోకాన్ని, ఇక్కడ హద్దు కాలమానాన్ని, జన్మ మరణ చక్రాలు లేకుండా సమాప్తి చేయుటకు, వైండప్ చేయుటకు వచ్చారు. ఇక భూమి పైన మరలా జన్మలు తీసుకునే టైం లేదు అంటున్నారు. కాబట్టి మీరు శ్రేష్ట కర్మలు చేస్తే మంచి ఇళ్లలో పుడతామన్న మాట ఇప్పుడు లేదు ఇంకా. కనుక మీరు జన్మ తీసుకోవడం దానికంటే అసలు జన్మ లేనటువంటి స్టేజ్ని చేరుకోవాలి అనే దాని మీ గురించి ఆలోచించండి. బేహద్ పిల్లలందరూ ఇంట్లోనే కూర్చొని చక్కగా జ్ఞానం వింటూ ఉన్నారు. ఇప్పుడు సమయం అంతా వైండప్ అయ్యేటువంటి సమయం. ఇది బేహద్ జ్ఞానం ద్వారా, బేహద్ దాదాజీ బేహద్ పిల్లల ద్వారా చేస్తూ ఉంటారు. కనుక బేహద్ జ్ఞానం గురించి వినాలి అనుకున్నటువంటి శ్రోతలు, బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేస్తే బాపూజీ పెట్టేటువంటి వీడియోస్, అనంతభాయ్ ఇచ్చేటువంటి మోటివేషన్ క్లాసెస్, స్పీచెస్ మీ యొక్క మొబైల్కి నోటిఫికేషన్ రూపంగా చేరాలి అంటే బెల్ బటన్ని ప్రెస్ చేయండి. మీరు లౌకికంలోనూ అలౌకికంలోనూ ప్రతి ఒక్క దానిలోనూ మీరు జ్ఞానాన్ని ధారణ చేయొచ్చు. మీకు ఈ వీడియో నచ్చినట్లయితే ఎవరైనా సరే, ఏ పేషెంట్కైనా సరే మనోధైర్యాన్ని, ఆత్మబలాన్ని మీరు అందించాలి అనుకున్నప్పుడు వారికి ఈ వీడియోని షేర్ చేయండి. అచ్చా, పరంశాంతి, నమస్తే, ధన్యవాదాలు. పరంశాంతి.
बेहद आत्मिक परिवार मंदिर की बेहद परम।